2024 ఎన్నికలలో జనసేన పార్టీ పొత్తులు పెట్టుకుని అఖండ మెజార్టీతో ఘన విజయాన్ని సాధించి కూటమి ప్రభుత్వంగా ఏర్పడిన విషయం అందరికీ తెలిసిందే. అప్పటి నుండి జనసేన పార్టీ కీలక పాత్రను పోషించడమే కాకుండా పవన్ కళ్యాణ్ డిప్యూటీ సీఎంగా కొనసాగుతున్నారు. ప్రస్తుతం రాజకీయంగా మెగా బ్రదర్స్ కు సంబంధించిన విషయం చర్చనీయాంశంగా మారింది. అదేమిటంటే సొంత జిల్లాల్లోనే మెగా బ్రదర్స్ అయిన చిరంజీవి, నాగబాబు, పవన్ కళ్యాణ్ పరాజయాన్ని ఎదుర్కొన్నారని, ఇక ఆ ప్రాంతాల్లోనే జన సైనికుల ఇన్ఛార్జ్లను నియమించి వచ్చే ఎన్నికల్లో భారీ మెజార్టీతో విజయాన్ని సాధించాలని నాయకులు భావిస్తున్నారని సమాచారం. చిరంజీవి ప్రజారాజ్యం పార్టీని స్థాపించి సొంత జిల్లా అయిన పాలకొల్లు నుండి పోటీ చేశారు. అయితే అక్కడ మెగా అభిమానులు ఎక్కువగా ఉన్నప్పటికీ ఓటమిని ఎదుర్కొన్నారు. అలాగే 2019 ఎన్నికలలో పవన్ కళ్యాణ్ భీమవరం నుంచి పోటీ చేసి పరాజయం పాలయ్యారు. ఇక మరో మెగా బ్రదర్ అయిన నాగబాబు నర్సాపురం ఎంపీగా పోటీ చేసి విఫలమయ్యారు. వీటన్నిటినీ దృష్టిలో పెట్టుకున్న ప్రజలు మెగా బ్రదర్స్ కు సొంత జిల్లాలలోనే ఘోర పరాజయాన్ని చవిచూశారని భావిస్తున్నారు. ఇదిలా ఉండగా 2024 ఎన్నికలలో పోటీ చేసిన పవన్ కళ్యాణ్ ను అభిమానులు భారీ మెజార్టీతో గెలిపించారు. దీనితో రియాక్ట్ అయిన జన సైనికులు ఈ విజయం సరిపోదని, గతంలో మెగా బ్రదర్స్ ఓటమిని మరిచిపోయేలా సరైన సమాధానం ఇవ్వాలని, దానికోసం మరిన్ని విజయాలను సాధించాలని ఆశిస్తున్నారట. దీనికోసం పార్టీ నాయకులు గట్టిగా కృషి చేయడానికి ప్రయత్నిస్తున్నప్పటికీ నియోజకవర్గాలను అధిష్టానం పట్టించుకోవడం లేదంటూ ఆగ్రహానికి గురవుతున్నారని సమాచారం. అంతేకాకుండా గతంలో చిరంజీవి పోటీ చేసిన పాలకొల్లు నియోజకవర్గంలో జనసేన నుండి ఇన్ఛార్జ్ లేరని, అలాగే నర్సాపురంలో ఎంపీ సీట్లో కూడా ఇన్ఛార్జ్ నియామకం జరగలేదని తెలుస్తోంది. అదేవిధంగా భీమవరంలో జనసేన నాయకుడికి బాధ్యతలు అప్పగించకుండా టీడీపీ నాయకుడిని తీసుకుని వచ్చి అతడిని జనసేన నాయకుడిగా నియమించడం అందరినీ ఆశ్చర్యానికి గురిచేస్తుంది. దీనితో క్యాడర్ అసహనాన్ని వ్యక్తపరుస్తున్నారు. అంతేకాకుండా మెగా బ్రదర్స్ ఓడిన ప్రాంతాల్లో జన సైనికులను నియమించి అక్కడ భారీ మెజార్టీతో విజయాన్ని సాధిస్తే జనసేన పార్టీ మరింత బలోపేతం అవుతుందని నేతలు భావిస్తున్నారు. దీనికోసం అప్పటి నుండే జన సైనికులు కృషి చేయాలని, అలాగే ఖాళీగా ఉన్న జనసేన ఇన్ఛార్జ్ పదవి నియామకాలను భర్తీ చేయాలని కోరుకుంటున్నారు.